นี่พี่น้อง เป็นมัดเลยปลาทู เอามัดหนึ่งตัวนี้ แล้วก็มีการ์ตูนที่เราอยากให้เด็กน้อยเนาะ มื้อนี้ซึ่งบิลลี่ว่าสิออกไปนอกแล้วไปแวะหาเอื้อยเรา เพราะว่าเอื้อยเรายังบ่กลับพี่น้อง เรายังอยู่ในโรงแรมเนาะ ซึ่งสิพาเราไปอันน่ะ เทิงน้อยหนึ่ง เทิงน้อยหนึ่ง แล้วก็พอดีเพิ่นสิกลับเมือไทย เมือไทยแล้วบัดนี้แหละ เราสิเมือต่างประเทศนี่บ่พี่น้องเอ้ย เอื้อยเพิ่นอยู่ต่างประเทศ แต่ว่าเราเป็นคนไทย ไทยอีสานจังซี้นะพี่น้อง เพิ่นมา เพิ่นว่าเพิ่น ทำอิดนะเพิ่นก็ว่าสิมาเล่นนำบิลลี่ แล้วเพิ่นซื้อกระเป๋ามาฝากใบหนึ่ง เพิ่นว่าพี่น้องเอ้ยเนาะ เพราะว่าเพิ่นเห็นบิลลี่ทางยูทูบ แล้วก็ติดต่อกับเอื้อยเพิ่นโดนเติบ เอื้อยเพิ่นก็เป็นคนที่ซื้อเครื่องมานี่กับหมู่เพิ่นเนี่ย เป็นคนที่ว่าเพิ่นเคยซอยบ้านแม่น้องเอิงนะพี่น้อง แม่น้องเอิงอยู่บ้านสะแลวเด้ กราบสบายดี FC เบิดสุขุทุกคนเนาะเนาะ มื้อนี้บิลลี่สิไปเลือกเครื่อง เครื่องที่ว่าเอื้อยเพิ่นฝากมาเมื่อวานนี้พี่น้องเอ้ยเนาะ ซึ่งเจ้าของเครื่องเพิ่นนั้นก็ยังบ่ทันกลับพี่น้องเอ้ยเนาะ พอดีเพิ่นฝากเครื่องซุมนี้มาให้บิลลี่เอาไปไว้แจกไว้จ่ายเทื่อละเล็กเทื่อน้อย มีเกิบพี่น้องเอ้ยเนาะ เกิบนำ แล้วก็มีพวกเสื้อผ้า แล้วก็สิ้นเนาะพี่น้องเนาะ ซึ่งบิลลี่ก็บอกเอื้อยเพิ่นว่าถ้าบิลลี่แจก บิลลี่แจกแบบว่าเอาติดรถไปมื้อเล็กมื้อน้อย ถ้าสมมุติว่าเจอคนที่เขาบ่มี คือบิลลี่ไปหาซื้อหน่อไม้ หรือว่าไปนำทาง เจอคนที่เขาบ่มีนะ บิลลี่สิเอาให้ เพราะว่าบิลลี่เอาติดรถไว้ แต่ว่าบิลลี่บ่ได้ไปแจกแบบบ่อนใหญ่ๆ คือแบบว่าแบบหลายๆ คนแบบมาเอานะ คือเคยแจกผ่านมาพี่น้องเอ้ยเนาะ หนึ่งมาบิลลี่ก็ย่านมันยากแน่ ก็เลยว่าบอกเพิ่นแนวนั้น เพราะว่าคันเฮาสิแจกเบิดบาดเดียวครับพี่น้องเอ้ยเนาะ บางคนกับผู้ที่เขามีแล้ว เขาก็อาจจะมีขึ้นไปอีกอะนะ บิลลี่ต้องการจั่งให้คนที่บ่มีแท้ๆ เขาได้ ก็เลยบอกเราว่าสิค่อยๆ แจก แต่ว่าคุยกับเอื้อยเพิ่นไว้ก่อนหน้านั้นแล้ว เป็นของทางเอื้อยฮักเนาะ แล้วก็ทางหมู่ของเพิ่นนำพี่น้องเอ้ยเนาะ แล้วก็มีทั้งอิหยัง ตุ๊กตาบ่ กับเสื้อนำพี่น้องเอ้ยเนาะ ตุ๊กตาประมาณสามโตพี่น้องเอ้ย นี่ เบิ่งเด้อ มื้อนี้บิลลี่สิเอาไปนำ ติดรถไปนำพี่น้องเอ้ยเนาะ เพราะว่าบางเทื่อเฮาไปนำทางไปหยังแล้วไปเห็นคนนำทางแล้วบางเทื่อได้เอาให้ มื้อนี้อยากได้สิ้นไปก่อนเนาะ เอาสิ้นไปก่อนจักหน่อยหนึ่ง สิ้นกับเกิบพี่น้องเอ้ย เบิ่งเด้อ หาถุงก่อนพี่น้อง มีบ่ถุงใหญ่ มีกระถุงน้อย ถุงตัวนี้ก็น่าจะได้พี่น้องเอ้ย เอาสิ้นนี่แหละใส่ เอาสิ้นนี่ไปแกะเบิ่ง มีแต่ผืนงามๆ พี่น้องเอ้ย เขาซื้อมาแต่ไทยบ่นี่ คันสิแม่นนะ แม่น เขาซื้อมาแต่ไทยพี่น้องเอ้ย ช่วงนี้ก็จะเข้าหน้าฝนพี่น้องเอ้ย เดี๋ยวฝนตก เดี๋ยวฝนบ่ตก อันนี้วิธีจะให้ผืนหนึ่งต่อคนหนึ่ง หรือว่าคนใดที่บ่มีอีหลีก็สิให้ประมาณสองผืน ถ้าคนใดที่บ่มีอีหลี พอได้เปลี่ยนกันใส่พี่น้องเอ้ย โอ้ เอื้อยเราซื้อมาเป็นมัดเลยเด้นี่ฮะ นี่พี่น้อง เป็นมัดเลยปลาทู เอามัดหนึ่งตัวนี้ แล้วก็มีการ์ตูนที่เราอยากให้เด็กน้อยเนาะ มื้อนี้ซึ่งบิลลี่ว่าสิออกไปนอกแล้วไปแวะหาเอื้อยเรา เพราะว่าเอื้อยเรายังบ่กลับพี่น้อง เรายังอยู่ในโรงแรมเนาะ ซึ่งสิพาเราไปอันน่ะ เทิงน้อยหนึ่ง เทิงน้อยหนึ่ง แล้วก็พอดีเพิ่นสิกลับเมือไทย เมือไทยแล้วบัดนี้แหละ เราสิเมือต่างประเทศนี่บ่พี่น้องเอ้ย เอื้อยเพิ่นอยู่ต่างประเทศ แต่ว่าเราเป็นคนไทย ไทยอีสานจังซี้นะพี่น้อง เพิ่นมา เพิ่นว่าเพิ่น ทำอิดนะเพิ่นก็ว่าสิมาเล่นนำบิลลี่ แล้วเพิ่นซื้อกระเป๋ามาฝากใบหนึ่ง เพิ่นว่าพี่น้องเอ้ยเนาะ เพราะว่าเพิ่นเห็นบิลลี่ทางยูทูบ แล้วก็ติดต่อกับเอื้อยเพิ่นโดนเติบ เอื้อยเพิ่นก็เป็นคนที่ซื้อเครื่องมานี่กับหมู่เพิ่นเนี่ย เป็นคนที่ว่าเพิ่นเคยซอยบ้านแม่น้องเอิงอันนี้พี่น้อง แม่น้องเอิงอยู่บ้านสะแลวเด้ เพิ่นเคยซอย เดี๋ยวเอาตุ๊กตาเขาก่อน อิหยังน้อนี่เนาะ คือกระเป๋าบ่ลืม นี่ก็เป็นกระเป๋า นี่สิเอาประมาณนี้เนาะ สำหรับเสื้อผ้า เหลือแต่ผ้าถุงเนาะ ตัวนี้หั่น เบิ่งก่อนว่าสิตกมือไผพี่น้อง เครื่องตัวนี้เนาะ แต่ว่าซุมที่ว่าวางอยู่นี่พี่น้องเอ้ยเนาะ ก็ไว้นี่แหละ เฮาจั่งค่อยเอาไปมื้อละเล็กมื้อละน้อยพี่น้องเอ้ย เพราะว่าคันสิเอาไปแจกเบิดบาดเดียวก็ สำหรับบิลลี่นั่น บิลลี่บ่มักจะแจกของแบบหลายๆ เพราะว่ามันมีเหตุผลนะนี่ สำหรับบิลลี่ หนึ่งมาแหละ คันเฮาแจกหลายแหละ บางเทื่อแหละ เขาเจ้ามาแบบมาร่วมกันจั่งซี้นะพี่น้องเอ้ยเนาะ แต่บางคนก็ผู้ได้เบิด ผู้บ่ได้เบิด บางคนก็ญาติกันนี่ก็ถืกแหละ บางคนก็เอาให้แหละบ่ถืกใจก็โยนทิ้งก็มีนะ แล้วบิลลี่ก็เลยตัดสินใจว่า เฮาบ่แจกสุรุ่ยสุร่ายแบบนี้ดีกว่า เฮาให้คนที่ว่าเขาต้องการแท้ๆ หรือว่าคนนี้คือสิเหมาะกับเสื้อตัวนี้ แล้วจั่งเอาให้นะพี่น้อง คันเฮาเอาไปหลายๆ นั่นนี่ บางเทื่อน่ะ เขาเจ้าญาติกันอีก บางเทื่อก็เฮาแจกไปแล้วแจกมาก็มาเลือกเอาเองนำก็มี นั่นแหละบิลลี่เลยตัดสินใจว่าบ่เอาดีกว่าแบบนั้น เพราะว่าคันสิไปแจกแบบนั้นนะ มันต้องมีคนช่วย มีคนช่วยแจก แล้วก็แบบเฮาก็ต้องไปแจกแบบใหญ่ๆ หรือว่าแจ้งผู้ใหญ่บ้านนำอีกวันหนึ่งพี่น้องเอ้ย เอาเกิบอันนี้แหละไปแจกตัวนี้แหละ เอ๊ะ มันมีของผู้ใหญ่กับเด็กน้อยวะ เอาตัวนี้ก่อน ตัวนี้ศพนี่ เดี๋ยว ก็บ่หลายปานใดพี่น้อง ไอ้เครื่องมื้อนี้ ถือว่ามื้อนี้ก็ได้เครื่องจำนวนหนึ่งที่ว่าเอาไว้ติดรถซื่อๆ นะพี่น้องเอ้ย ติดรถสกัวไว้ซื่อ บ่ได้ตั้งใจว่าสิไปแจกเครื่องนะมื้อนี้พี่น้องเอ้ยเนาะ แต่ว่าสิขึ้นไปเหนือมื้อนี้พี่น้องเอ้ยเนาะ เพราะว่าทางเอื้อยเพิ่นว่าเพิ่นก็อยากไปเลาะเบิ่งบ่อนเขาขายผักบัวหมากแตงหยังซี้แหละ แต่ว่าเอื้อยเพิ่นบ่ขอออกกล้องเพิ่นว่าเนาะ มีแต่ว่าสิไปเบิ่งนำ ไปเลาะเบิ่งนำเพิ่นว่า บิลลี่ก็ว่าโดยๆ ได้ๆ บ่ยาก อันนี้ก็สิออกไปลัดเพิ่นอยู่นอกไปเด้อพี่น้องเอ้ยเนาะ เพิ่นบ่ทันได้กินข้าวซ้ำ ซึ่งเมื่อวานนี้เพิ่นมา บิลลี่ก็พาเพิ่นไปเลาะกินข้าวกินน้ำอยู่เซทมวกพี่น้องเอ้ยเนาะ เซทมวก แล้วก็เพิ่นประกาศหยังเนาะอยู่วัดนี่ บุญบั้งไฟบ่ อ่ะ พี่น้องเอ้ยเนาะ มีแต่ว่าสำหรับคลิปนี้บิลลี่ก็สิขอลาตัวไปก่อน เพราะว่าจักหน่อยยังสิออกไปลัดเอื้อยลาวอยู่พี่น้องเอ้ย พี่น้องก็สิเตรียมกันไปนี่แหละประมาณสี่ห้าคน เดี๋ยวเกียมน้ำเกียมหยังก็พี่น้องเอ้ยเนาะ เพราะว่าน้ำกินน้ำหยังก็บ่ทันได้ซ้ำพี่น้องเอ้ย เดี๋ยวเกียมเครื่องเกียมของก็สิเดินทางไปเลยเนาะ เพราะว่าลาวก็สิตีกลับมื้อนี้ ลาวมากับบิลลี่แหละ บิลลี่ก็สิไปส่งลาวอยู่นอก แล้วลาวสิกลับเมือไทย ซึ่งลาวบ่ได้อยู่ เมื่อวานนี้ลาวก็คิดว่าสิกลับแล้วแหละ แต่พอดีนั่งพาลาวไปนั่งหลิ้นแล้วก็เดิก แล้วก็ลาวก็เลยบ่กลับ ก็ย่านลาวว่ามันเดิกแล้วอันตราย ลาวก็เลยว่า เอ้า อยู่อีกมื้อหนึ่งซะ ลาวว่า บิลลี่ก็เลยว่ามื้อนี้สิไปเวียกแหน่ แล้วก็พอดีสิไปซ่อมรถแหน่ โอเคเนาะพี่น้องเนาะ เป็นจั่งใดก็ถ้าเบิ่งถ้าชม EP ต่อไปเด้อพี่น้อง สบายดี